세계원의 연구소 Wattrip 안녕하세요, Troll by TV 입니다 사람이요? 아, 너무 많은데 괜찮을까요? 잘생겼고, 너무 귀엽고 애큐 섹시하고 보면 볼수록 매력이 넘쳐요 팀워크가 좋은 게 가장 큰 장점이라고 생각을 합니다. 나에게 투모로우바이투게저랑 하루를 살아가게 만드는 원동력. 삶을 살아갈 때 항상 투바투가 있음으로써 힘을 얻고 살아가고 있거든요. 투바투 좋아하고부터는 진짜 하루하루가 다 행복해가지고 삶의 실이 향상된 느낌이 듭니다. 주무아럽. 뭐라고요? 한 번 더 한 번 더. 주무아럽. 주무아럽. 저희가 어느덧 데뷔 5주년이 되었는데 멤버들이 이번 노래가 최근 노래 중에 가장 좋다고 해가지고 너무 기대되고 제가 밴드라이브를 진짜 좋아하는데 그래서 이 밴드라이브도 너무 기대가 됩니다. 먼저 듣는 만큼 열심히 즐길 겁니다. 투바투 사랑해. 투바투 사랑해. 이따 보자. 오늘도 사랑해. 투바투 살아가. 투바투 사랑해. 투바투 사랑해. 이거 반대한다면 뭐 하면 안 되지 또 하면 안 되지 오늘 안에 무조건 어떤 곡을 할지 리스트를 픽스를 내야 되긴 할 것 같아요 아 오늘 안 해요? 네 일단 제 생각에는 그래도 요번 앨범의 새로운 타이틀곡은 무조건 한번 해야 되지 않을까요? 그니까 들려드릴 수 있는 새로운 곡들은 다 들려주면 좋을 것 같아요 여기서 하기 좋은 거는 또 이게 원곡이랑 좀 다른 게 또 항상 그 밴드 분들이 계셨잖아요 뒤에 맞아요 하우스 밴드가 계세요 그니까 재밌겠다 더 재밌을 것 같아 딱 그런 느낌의 노래랑 밴드 버전이랑 저는 일본도 의미가 되게 괜찮은 것 같아요 저희가 컴백 전에 만났는데 이 얘기를 하는 게 되게 좋은 것 같아요 맨날 기다리고 있겠다 그렇죠 그렇죠 어 괜찮네요 이게 좀 저희 앨범을 잘 담고 있는 곡이다 보니까 네 또 뭐가 있지? 딱 재밌을 것 같은데요 딱 이렇게 야야 저희만 연습하게 열심히 해갖고 보여줍시다 오케이 부셔보자 네 고생하셨습니다 고생하셨습니다 네 안녕하세요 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 마이크 소리 조금만 더 높여주실 수 있을까요? 두 번째 랄락을 빈딩 떨어지는 것만 한 번 맞추면 돼요 한 번 더 해봐야 될 것 같습니다 한 번 더 해봐야 될 것 같습니다 우리 뗀창 한 번만 정리하고 갈게요 라라라라라라 까지? 네네 신경 써서야 될 것 같아요 다 각장 넣는다 달라 네 이 래가ility 우선 왔습니다 고생하셨습니다 됐어? 됐습니다 고생하셨습니다 안녕하세요 안녕하세요 수없이 조망갔었어 그저 무서웠었어 아직 시작해서 기다리는 너를 두고 배움 속의 Morse code 오늘 promise promise 이을 모르던 나의 눈물 나의 나무야 You and I 약속의 별빛 달에서 먼지 쌓인 우리의 왕관 앞에서 영혼의 세겐 눈처럼 다시 영원히 되죠 나를 불러줘 너무 기억해 신의 차근에서 나의 미래 너야 Say my name 첫날은 속처럼 널 세게 안을 거야 좀 더 하잖아 I'm just as a blue Say yeah Say yeah Say yeah Say it louder 나를 태우는 그 불꽃빛 속에 영갑같이 낀 여행 속에 너와 나는 슬픔은 clarity 너의 눈물이 엿들어 추락해 오는 순간에도 넌 어라니 무너진 배의 틈에 너와 나의 place of promise 한 시간대지 영원의 회귀 날 기다려줬던 너 기억해 마침대의 차근에서 나의 미래 너야 Say my name 첫날은 이웃처럼 널 세게 안을 거야 같이 대자국 같이 대자국 Say yeah Say yeah Say yeah Say yeah Say yeah Still louder Yeah Woo Yeah 약속해 네 너뿐지 바쁘게 바다에 미래 너야 이제 매일에 신분처럼 반짝이는 널 세게 할 거야 멈추내자고, 멈추내자고 Say yeah, say yeah, say yeah, say yeah, say yeah, say yeah, say it now 신난다. 좋아요. 솔직히 좀 떨렸어요. 아 저도요. 초공개라. 손바닥, 손바닥. 손바닥. 어때요? 마음에 들어요? 떨려 죽는 줄 알았네. 저 지금도 좀 떨려요. 저 떨려요. 심장이. 우선 인사를 먼저 드릴까요? 그럴까요? 네, 인사드리겠습니다. 원트립! 안녕하세요, 소모로바이트입니다. 여러분, 방금 들은 노래 뭐였는지 알아요? 모르겠죠? 모르겠죠? 우리 미리 약속한 거 뭐였죠? 노래 괜찮으면 손바닥을 펼쳐서. 맞아요. 솔직하게, 솔직하게. 솔직하게, 솔직하게. 손바닥을 펼쳐서 이렇게 하고, 별로면 주먹을 이렇게 흔들려고 했는데. 압도적으로 손바닥이 많은 것 같습니다. 너무 격하게 흔들어져서. 네. 기분이 좋네요. 아휴. 저희가 거의 6개월 만에 또 신곡을 발표하는 거잖아요. 새 앨범으로 돌아오기 전에 미리 여러분을 이렇게 만나게 되었는데요. 오늘 이 특별한 만남에 저희가 제목을 한번 붙여봤습니다. 바로 To More Love. 뭐라고요? 뭐라고요? 한 번 더, 한 번 더. To More Love. To More Love. Yeah. To More Love. To More Love예요. 네. 제목 잘 지었죠. 빠르게 말하면 To More Love. To More Love. To More Love. 여러분에게 보낸 저희의 마음이자 또 세리나드의 사랑을 가득가득 담았다는 뜻입니다. 그리고 또 부제도 있잖아요. 부제도 있죠. 여기 성암로 267에서 널 기다려 입니다. 이번 타이틀곡 제목은 데자보인데요. 생각보다 좀 제목이 짧죠? 저희치고. 네. 저희가 또 제목 긴 걸로 이름을 날렸던 그룹이잖아요. 네. 점점 좀 짧아지고 있는 것 같아요. 그렇죠? 네. 아쉬워요. 괜히 짧아지니까 저도 뭔가 좀 아쉽더라고요. 아 그럼 우리 아쉬운 휴닝카이가 긴 부제목을 한번 장명해 주세요. 아 오케이 오케이. 부제요? 장명 센스 좋잖아요. 아 그래요. 이 제목과 어울리게. 네네. 아 뭔가 기억날듯 말듯 생각날듯 말듯 떠올릴듯 말듯 뭔가 번뜩 아닐 듯 하는 데자뷰. 아 지금 하고 있는 거야? 네. 아 제목이었어. 아 제목이었어. 아 아 제목이었어. 설명해주는 줄 알았어. 한 20자 넘지 않을까요 이 정도면? 다음에 외우는 걸로 하겠습니다. 다음 곡 어떤 곡이 더 준비가 되어 있죠? 어 다음 곡도 아마 여러분이 정말 처음 들어보는 곡일 텐데요. 맞아요. 여러분 전 세계에 선택받은 지금 260명이에요. 신경 일주일 미리. 일주일 미리. 와우. 바로 4월 1일에 새로 나올 앨범에 실린 수록곡 무대들을 준비했습니다. 네. 우리 멤버들이 또 작사에 참여한 여러분을 위한 마음을 다른 곡들을 좀 준비해봤는데요. 다들 오늘 처음 듣는 곡이어서 약간은 생소하겠지만 여러분들을 위해 준비한 노래인 만큼 또 가사에 집중해서 같이 들어주셨으면 좋겠습니다. 잠깐! 워터. 나도 나도. 미치 미치. 이제 이건 방송에 안 할 거예요. 좋아. 좋아. 안돼. 오케이. 안녕하세요. 휴닝카 입니다. 다들. 다들 즐겁게 즐거우기 계신가요? 네. 저희가 다음 들려드릴 노래가 두 곡인데 진짜 처음 들어도 그냥 편하게 즐기시기만 하면 됩니다. 진짜. 네. 괜찮습니다. 좋아요 좋아요. 우리 무안을 오랜만에 해보니까 좋네요. 그러니까요. 주로 오면서 벌써 재밌었어. 아 뭐냐. 그 되게 아마 좋아하실 거예요. 자신 있게 얘기하겠습니다. 좋아요 좋아요. 어 저 좀 하셨죠? 좋아요. 자 그럼 바로 시작해볼까요? 내일에서 기다릴게 그리고 미라클 들려드릴게요. 렛츠고! 나랑이 슬픈 젊은 라면과isu 재해un 에너지 암 들어갈게요. 네. 암즈 스킬 10시 8시 10시 11시 11시 12시 이제 너와 난 도망치고 싶던 나에게 내일 또 만난 말해 주던 나의 바짝임에 현혹된 우리 손을 다 놓친 새 한참을 헤맨 뒤에 깨닫게 돼 우리 너의 한마디 나는 이 더위, all meant to be 늦어져도 돼 난 늘 여기 내일에서 기다릴 테니 Tell me no more sorrow, I'll see you there tomorrow Tell me no more sorrow, I'll see you there tomorrow Tell me no more sorrow, I'll see you there tomorrow Tell me no more sorrow, I'll see you there tomorrow Tell me no more sorrow, I'll see you there tomorrow Let's go! Let's go! Hey! Let's go! Let's go! Let's go! 황금빛 너의 머리끝에 빛나는 밀밭을 사랑하듯 너의 발자국 소리 소리가 들려오면 난 행복할 거야 평범한 약속이 흔한 말뿐인데 매 순간 늘 꿈 설레 너로 인해 내게 흔적같이 나는 믿어 위로 내 숨이 늦어져도 돼 난 늘 여기 그 내일에서 기다릴 테니 Tell me no more sorrow I'll see you there tomorrow 기다릴 테니 They'll be no more sorrow I'll see you there tomorrow They'll be no more sorrow I'll see you there tomorrow They'll be no more sorrow I'll see you there tomorrow 떠올려봐 너와 내 promise 반드시 널 알아볼 테니 내일에서 만나는 우린 함께 전 no more sorrow I'll see you there tomorrow 함께 전 no more sorrow I'll see you there tomorrow Let's go Let's go Let's go step up, step up, step up You, you, you 홀로 헤매어와서 거울 속의 maze 기적 따윈 잊지 않던 날 너 이래 태양이 두렵던 내게 넌 어둠 속의 light 상권명해져 There's nothing without you 두 눈에 감아 보이는 tomorrow One, two, three, 자세면 펼쳐져 One, 너라면 Two, 너무나 Three, 기다려줘 내일이란 기적이 다시 나라라라라 나라라라라 기다려줘 내일이란 기적이 비교탈 수 있지 어떤 것 네가 잡을 테지 나의 손 몸을 편히 맡겨 우리의 원기 죽여 나를 Make it warm 불빛이 어리던 강에서 난 어뜨렀던 전체에서 좌선 거루했던 새탈도 기적같이 나를 비추네 It's like you 인연으로 우린 내일로 Go 두 눈을 감아야 로이는 출벌어 One, two, three, 자세면 펼쳐져 One, one, 너라면 Two, 너무나 Three, 기다려줘 내일이란 기적이 라라라라 라라라라 기다려줘 내일이란 기적이 메모 다 보야봐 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 자 우리 보아 둘 셋 하면 투월호와이트기도 내일도 함께하자 하는 거예요 좋아 좋아 같이 해줘요 준비가셨어요 자 투월호와이트기도 내일도 함께하자 Let's go 오늘도 내일도 함께하자도 말 빛을 내마주보고 말야 I feel like Oh wow 고맙거나 기다려줘 함께하는 기적이 라라라라 라라라라 기다려줘 함께하는 기적이 라라라라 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 내일이란 기적이 라라라 노래 좋아요? 네 조금만 더 조금만 더 오케이 귀여워 질문 뭐가 제일 좋았어요? 어떤 거야? 어떤 거야? 자 여러분 이거? 1번이 제일 좋았다 소리 질러 자 자 2번이 제일 좋았다 3번이 제일 좋았다 3번이 제일 좋았다 오케이 오케이 확인 완료 네 내일에서 기다릴 때는 내일 만나자 내일 보자 이거 평범한 인사말이잖아요 근데 그걸 정말 꼭 지켜내겠다라는 마음을 담아서 내일에서 기다리겠다 라는 말로 표현을 했고 저희 약속이 잘 전달되었는지 모르겠네요 4월 1일에서 기다리겠습니다 네 그리고 가장 또 반응이 좋았던 세번째 미라클이라는 제목인데요 저희의 이야기를 담은 노래입니다 그렇습니다 기적같은 우리의 인연을 소중히 여기고 또 오랫동안 함께하자는 의미로 저희가 함께 만든 노래입니다 네 저희도 모아에게 처음 들려주는 노래라서 반응이 어떤가 이렇게 보는데 봤는데 진짜 좋았던 거 맞죠? 네 다행입니다 다행이에요 근데 우리 진짜 걱정했거든요 우리 너무 노래만 한 것 같은데 모아 분들이랑 이야기하는 시간도 좀 가져볼까요? 야야야 좋습니다 좋아요 좋아요 네 여러분들이 들어오시기 전에 저희한테 원하는 점 궁금한 점 모두 편하게 쓸 수 있는 그런 메시지 카드 쓰셨죠? 네 네 그래서 저희가 몇 가지 이렇게 뽑아가지고 읽어보도록 하겠습니다 자 저희가 어느덧 데뷔 5주년이 되었는데 그래서 저희의 오늘 메시지도 오가 들어간 단어로 시작하는 문장들로 써달라고 저희가 요청을 했거든요 오 네 한번 네 이름하여 오톡! 시간을 가져볼 건데요 우리 모아들 오로 시작하는 단어 찾느라 고생이 많았을 것 같은데 또 우리 멤버들 센스도 안 보고 넘어갈 수 없잖아요 어 다들 오늘 기분이 어떤지 오가 들어가는 단어로 이야기 해볼까요? 모아 오랜만이에요 오 오 오똑해 너무 신나 다 잘한다 뒤로 갈수록 힘들어져요 빨리 하세요 오늘도 이쁘네 오 그만! 1인당 하나씩 오! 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 오마이 갓! 오늘 밥 먹었어요, 보아. 오늘도 사랑해! 좋네요. 워밍업 충분히 했습니다, 정말. 그러면 각자 메시지 하나씩 뽑아볼까요? 좋습니다. 누우도 갈래요. 저요. 그래요. 그럴 것 같았어요. 오케이, 구스범쓰. 구스범쓰. 아, 오직! 여기서 말해주는 이번 앨범 주목 포인트. 이번 앨범 주목 포인트. 이번 앨범은 주목 포인트. 어? 이것도 주목이라고? 미안. 그냥 무시하면 돼. 아, 이것도 주목 포인트는 주목입니다. 라고 번경이 시켰어요. 절대로 제가 하고 싶은 게 아니었고요. 우와, 이거 대박 웃기다. 저는 안무라고 생각해요. 아까 짧게 보셨는데, 멋지지 않았어요? 네! 안무 잘 나왔어요. 진짜 멋있는 안무 맞나요? 지금 타이틀도 안무를 못 보여드렸지만, 진짜 멋있어요. 기대하셔도 좋습니다. 저는... 메시지? 메시지? 오, 메시지. 메시지? 되게... 어쨌든 투모로우라는 앨범이... 되게... 단어가... 저희 투모로우바이트였는데, 투모로우를 썼다. 이거 필살기 썼다는 거잖아요. 하나 썼었죠. 하나 썼어. 이제 바이랑 투에 남았는데, 저희가 잘 고민해볼게요. 그거는. 미라클, 그 노래도 메시지가... 나중에 가사보시면 안하겠지만, 되게... 잊고 있었던 일상 속의 기적. 사실... 멤버들 생각하고 다 같이 멤버들끼리 쓴 건데... 나중에... 아마 들으시면서 가사보시면 이제... 또르르... 하실 겁니다. 누구 한번 뽑아볼까요? 그래요. 제가 뽑아보겠습니다. 뽑을까? 말까? 뽑을까? 네, 자... 네... 네... 몇 번 하는 거예요? 네... 오른쪽 얼굴도 왼쪽 얼굴도 모두 다 잘생기고 예쁘니까, 양쪽으로 윙크 한 번만 해주세요. 휴닝이 윙크 잘하잖아. 얘 잘해. 그러니까. 포즈까지... 포즈까지... 초반부터 그렇게 하지 말자. 그러게 그래. 아무튼 시켰어. 골반은 왜 빼는 거야? 그럼 다음에 제가 하겠습니다. 좋아! 아 진짜... 뭔가 실수했으면... 그냥 주먹 포인트 아니에요? 아... 주먹 포인트. 알겠어요. 제가 먼저 할게요. 네... 네... 진짜... 잘하네요. 왼쪽만 하지 않았어요? 아니요, 저 양쪽 했어요. 양쪽 했어요. 양쪽 해야죠. 오른쪽도 한 번만 해주세요. 아... 어디... 아... 여기를 보고! 양쪽 해야죠. 귀엽네요. 잘하네요. 네, 잘 봤습니다. 자, 우리 라스트 범규 형! 소리까지! 윙크 안 했는데요, 마지막에? 좋네요. 좋네요. 제가 뽑아볼게요. 네, 좋아해. 자, 오피스에서 야근하면서 이 영상을 볼 모아들을 위한 힘이 나는 응원 한 마디 해주세요. 오, 센스 있는데? 와우. 어떻게... 이것도 저부터 할까요? 네. 너 있어봐요. 다른 사람이 먼저 하자, 우리. 나 바로 생각났어, 나는. 뽑은 제가 먼저 해. 오케이, 오케이. 그렇지. 네, 우리 오피스에서 야근하면서 이번에 저희 신곡 많이 들어주시고 들으면서 힘과 위로가 많이 됐으면 좋겠습니다. 저희가 항상 응원하고 많이 사랑하고 있다는 걸 알아주세요. 사랑합니다. 적게 일하고 많이 버는 날이 얼른 오시길 바라며 예스, 예스. 매일매일 칼태가 있기를 무아들 갈랑해! 왜 이렇게 세게 가요? 이렇게 점점 올리는 거예요. 와우. 오피스에서 이제 일하시는 분들 모두 힘내셨으면 좋겠고 내 뽀뽀를 받아라! 오케이, 좋아. 오피스 only missing you. 와우. 오피스에서 일하고 계신 분들 다들 힘드시죠? 저 휴닝이 보고 힘내세요. 아자아자! 화이팅! 응원합니다. 마지막으로 정말 잘 뒀다. 얘는 진짜 대박이다. 휴닝이 진짜 너무 버겁다 진짜. 와 보고 있는데 너무 힘들어 막. 힘이 날 거예요. 뭐가 되는. 뭐하는 데는 힘이 날 거예요. 멤버들 그런 리액션 해주면 난 너무 기분이 좋아. 할 때마다 뭔가. 좋은데? 네, 그러면 제가 뽑아볼게요 네 두구두구두구두구두구 두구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  야 진짜 어떡해 형 자기야 왜그래요 형 괜찮아? 형 괜찮아? 형 힘내 집중! 어 괜찮아 오늘 대형사고 쳐봅시다 안무스포 큰 거 하나 해주세요 그러면은 어떤 곡을 원하세요? 타이틀? 어떡하지 나 너무 떨리네 연준이 형이 대표로 보여주자 공식 춤장에 있으니까 저희 퍼즈 팀도 오셨는데 지금 입을 틀어막고 계세요 자 갑니다 진짜 짧게 갈 거예요 진짜 짧게 갑니다 짧게 봐도 완전 포인트예요 됐어 됐어 잘했어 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 이런 거 있어요 이거 다섯 명 다 합니다 근데 진짜 시간이 어찌나 빨리 갔는지 아쉽게도 저희가 벌써 헤어져야 할 시간이 안돼 안돼 오늘 진짜 못 읽은 건 저희가 끝나고 다 읽어보도록 하겠습니다 감사합니다 오늘 와주셔서 감사하고 사랑합니다 저희 앞으로 컴백하고 활동 열심히 하겠습니다 감사합니다 감사합니다 우리 얼른 또 만나요 감사합니다 오늘 와주셔서 예스 좋아요 저도 원래 잘 긴장 안 하잖아요 오늘은 진짜 긴장이 좀 되더라고요 저도 약간 성적표도 들고 가는 그런 느낌으로 그래서 저 문 열고 이렇게 약간 얼어서 들어오는데 모아들이 보고 머물들고 아하자마자 자신감이 생기죠 바로 너무 재밌어서 오케이 간다 이렇게 하고 오늘 되게 재밌게 했습니다 감사합니다 사랑해요 감사합니다 또 일주일 뒤에 만나요 여러분 감사합니다 여러분 좋았으면 좋은 거 소문도 내주시고 내가 선택받은 260명 중에 한 명이었는데 여러분 오늘 또 이렇게 먼 길 와주셔서 너무너무 감사드리고요 우리 컴백하고 또 더 자주 볼 수 있길 바라겠습니다 다들 조심히 들어가세요 안녕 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 조심히 가요 조심히 돌아가요 조심히 가요 안녕 노래를 마지막에 키울 걸 그랬다 그러니까 안녕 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 또 봐요 컴백 대박 또 봐요 또 봐요 컴백 대박 안녕 안녕 웬만 таким 웬만 Thank you inishtits West Oh 마이 갓 끝이라 무슨 은은 Name 안녕 Life is not a fairy tale 모르면 어째 меня 널 내려줘 ah 그라가라라라라라 먹어라 렛츠고 랄라라라라라 랄라라라라 랄라라라라 나는 네가 도와서 주인걸 둘로만 알았어 짧은 약간 뒤 결국은 성미 그 후로 오래 행복했었대 그렇게 생각했던 내가 Stupid 알고 보니 정답은 없는 현실 할 수 없는 선택지 나의 눈치지 What's happening to me? 걸쭤뿌린 딜와 통화책을 덮었던 삶을 계속 깨워줘 I miss my baby ever after Oh my God, 가질 수 없네 Life is not a very deal 모르면 어때 난 어미냐 좋아 and play 긴장을 많이 했어서 제가 어떻게 볼란이로 이제 가물가글 하는데 떨리더라고요. 저 원래 진짜 안 떴는데 오늘은 시작, 직접까지는 떨렸던 것 같아요 준비하면서 반응이 좋아서 일단 다행이고 그게 제일 걱정됐는데 너무 좋아해 주셔서 되게 모아 팬들 아까에도 무대하면 시간이 굉장히 빨리 가는 그런 느낌이었어요 모아 팬들 너무 좋아해 주셔서 지금 굉장히 필요한 것과 뿌듯한 마음입니다 아 오늘 기분 좋게 잘 수 있겠다라는 생각이 들었습니다 오늘 진짜 꿈 같은 시간이었고 너무 행복했어요 기대한 것보다도 더 너무 만족스러운 되게 새로운 경험이었던 것 같습니다 5년이라는 기간이 정말 저는 기회도 학원이라고 하는데 저희 응원해 주시고 또 다른 기회도 너무 감사하고 하자 우리 앞으로 본날이 훨씬 더 많다는 거 아시죠? 네 오래오래 저희가 함께해 주셨으면 좋겠고 늘 고맙고 사과합니다 영원히 평생 모아를 다짐했기 때문에 앞으로 평범할 테니까 쭈바투도 평생 함께해 줬으면 좋겠어요 쭈바투도 5주년 축하하고 오래오래 행복하게 살자 쭈바투도 5주년 축하해 내일도 함께해요 내일도 함께하자 쭈바투도 내일도 함께하자 사진이라도 같이 찍을까요? 오 대박 하나 자 하나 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 둘 셋 하나 둘 셋 자 연사할게요 좋아요 나 보고 가세요 안녕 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 고마워요 고마워요